플라토는 행복하기 위한 조건 다섯 가지를 말했다 첫째, 먹고 입고 살기에 조금은 부족한 듯한 재산 부자가 되는 것은 행복의 목적이 아니라 수단이다 돈은 많으면 많을수록 좋다는 것은 오산이다 부자가 되는 것은 행복을 살 수 있는 것이 아니라 행복을 선택할 수 있는 것이다 부자가 되는 것은 행복의 보장이 아니라 행복의 기회이다 돈은 많으면 많을수록 좋다는 것은 거짓말이다 돈은 적당히 있으면 충분하다 돈이 너무 많으면 오히려 고통과 곤란을 초래한다 둘째, 모든 사람이 칭찬하기에는 조금 부족한 외모 외모는 인간의 표지판일 뿐이다 그 안에 있는 내용물을 보아야 한다 외모가 아름다운 것보다 마음이 아름다운 것이 더 중요하다 외모를 바꾸려고 애쓰지 말고 성격을 바꾸려고 애쓰라 외모는 타인에게 보여주는 것이고 성격은 자신에게 보여주는 것이다 외모가 아름다운 것은 시간에 의해 바뀌고 상황에 의해 변한다 하지만 마음이 아름다운 것은 영원히 변하지 않고 어떤 환경에서도 빛난다 외모를 바꾸려고 하지 말고 마음을 바꾸려고 하라 외모는 남의 시선에 좌우되지만 마음은 자신의 행복에 영향을 준다 셋째, 자신이 생각하는 것의 절반밖에 인정받지 못하는 명예 명예란 자신의 가치를 인정받는 것이 아니라 자신의 가치를 증명하는 것이다 명예란 타인에게서 받아오는 것이 아니라 자신에게서 나가는 것이다 명예란 자신의 행위가 자신의 말과 일치할 때 얻어지는 것이다 명예란 자신의 가치를 남에게 맡기는 것이 아니라 자신에게 책임지는 것이다 넷째, 힘을 겨루었을 때 한 사람에게는 이기고 두 사람에게는 칠 정도의 체력 체력은 인간의 가장 큰 재산이다 체력은 모든 것을 얻게 해주고 체력 없이는 아무것도 얻을 수 없다 체력은 인생의 기초이다 그 기초 위에 지성과 정신이 세워진다 체력을 잃으면 인생의 아름다움도 잃게 된다 체력은 인생의 원동력이다 그 원동력에서 열정과 도전이 나온다 다섯째, 연설했을 때 듣는 사람의 절반 정도만 박수를 치는 말솜씨 연설은 말하는 방식보다는 말하는 내용이 더 중요하며 내용은 생각과 지식에 기반해야 한다 연설은 말하는 속도보다는 생각하는 깊이에 의해 결정된다 말을 잘하는 것은 지식의 증거가 아니다 말을 잘하는 것은 말만 잘하는 것일 뿐이다 어질지 못한 사람은 곤궁함에 오래 처할 수 없고 즐거움에 오래 처할 수도 없다 어진 사람은 어짐을 편하게 여기고 지혜로운 사람은 어짐을 이롭게 여긴다 노동 뒤의 휴식이야말로 가장 편안하고 순수한 기쁨이다 무엇이든지 풍부하다고 반드시 좋은 것은 아니다 더 바랄 것 없이 풍족하다고 해서 그만큼 기쁨이 큰 것은 아니다 모자라는 듯한 여백 그 여백이 오히려 기쁨의 셈이다 돼지가 되어 즐거워하기보다는 사람이 되어 슬퍼하리라 독서는 내가 인생 항로에서 발견한 최상의 재산이며 나는 이런 즐거움을 누리지 못하는 사람들을 안타깝게 생각한다 폭풍을 진정시키려 하지 말고 나 자신을 진정시키면 폭풍은 지나가게 되어 있다 행복할 때 이 기쁨은 영원하지 않고 고통스러움을 겪을 때의 고통도 지속되지 않는다는 것을 잊지 말라 의무를 다하는 것과 그것을 함으로써 얻는 기쁨은 서로 별개이다 비록 우리 자신의 의무를 기쁨과 한 대석 그려 한다 하더라도 의무는 의무 나름의 법칙이 있기 때문에 각기 분리될 것이다 비록 가난하다고 해서 걱정할 것도 비관할 것도 없다 목적을 가지고 살고 믿음을 가지고 살고 수양에 힘쓰고 하면 저절로 적극적인 인생의 즐거움이 있는 것이다 다른 사람과 비교하면서 자신을 괴롭히면 인생의 즐거움을 모르게 된다 다른 사람과 나를 비교하지 마라 사랑의 즐거움은 바로 우리 자신이 존재에 대한 정당함을 느낄 때이다 벗을 사귐에 있어서는 서로를 알아주는 것보다 더 값진 것은 없고 서로를 감동시키는 것보다 더 즐거운 것은 없다 마음속에 선함을 지니고 행동하면 복과 즐거움이 저절로 따라온다 마치 그림자가 물체를 따르듯이 자만은 스스로를 정당화함으로써 얻어지는 기쁨이다 복은 마음대로 받을 수 없는 것이니 즐거운 마음을 길러 행복을 불러들이는 근본으로 삼아야 하고 재앙은 마음대로 피하지 못하는 법이니 남을 해치려는 마음을 버려 재앙을 멀리하는 방법으로 삼아야 한다 애정에는 한 가지 법칙밖에 없다 그것은 사랑하는 사람을 행복하게 만드는 것이다 친구에게 속지 않으려고 애쓰는 것보다도 차라리 친구에게 속는 사람이 행복하다 친구를 믿는다는 것은 설사 친구한테 속더라도 어디까지나 나 자신만은 성실했다는 척도가 된다 사람이 좋아하는 기륭화복 그것은 피할 수 없는 것이라는 것을 나는 쉰 살에 깨달았다 따라서 나는 이 세상을 구제할 사명을 하늘에서 받은 것을 깨닫게 되었다 행복을 찾는 일이 우리 삶을 지배한다면 여행은 그 어떤 활동보다 그 일을 풍부하게 드러내준다 일이 적은 것보다 큰 복이 없고 마음 쓸 일이 많은 것보다 큰 재앙은 없다 일에 시달려 본 사람이 적은 일에 한가함을 알고 마음이 여유로운 사람만이 마음 바쁜 것 원하지 않나니 힘은 희망을 가지는 사람들에게 있고 용기는 속에 있는 의지에서 일어나는 것이다 사람은 원래 깨끗한 것이지만 모두 인연에 따라 죄와 복을 부르는 것이다 저 종이는 향을 가까이 하여 향기가 나고 저 새끼줄은 생선을 깨어 비린내가 나는 것과 같은 것이다 사람은 조금씩 물들어 그것을 익히지만은 스스로 그렇게 되는 줄을 모를 뿐이다 승리는 습관이다 불행이도 패배도 마찬가지다 행복하게 여행하려면 가볍게 여행해야 한다 희망차게 여행하는 것이 목적지에 도착하는 것보다 좋다 많은 사람들은 진정한 행복을 가져오는 것에 대해 잘못 생각하고 있다 진정한 행복은 자기 만족에서 얻어지는 것이 아니라 가치 있는 삶의 목적을 위해 충실하게 행동함으로써 얻어지는 것이다 자기 자신이 해낸 것을 즐기는 그리고 자기 자신이 하고 있는 것을 즐기는 사람은 행복한 사람이다 부자인 것이 행복이 아니라 부자가 되는 것이 행복이다 돌아가보라 돌아가보라 당신이 더 어렸을 때 당신을 행복하게 만들었던 것을 찾아보라 우리 모두는 다 큰 아이들이다 그러므로 우리는 돌아가서 자신이 사랑했던 것과 진실이라고 믿었던 것을 찾아봐야 한다 안타깝게도 능력보다 기회가 훨씬 더 많은 것 같다 행운은 기회가 준비된 사람을 만났을 때 종종 일어난다는 사실을 기억해야 한다 마음의 괴로움은 육체의 고통보다 더 견디기 힘들다 마음의 목마름은 물을 마셨다고 해서 해갈되지 않는다 마음의 평온함을 얻은 사람은 자기 자신에게나 타인에게도 따뜻하고 평화롭다 마음이 선량하면 모든 것이 좋아진다 마음을 열고 향상시키기 위해서는 명상이 필요하다 복은 청렴하고 검소한 것에서 나오고 덕은 자신을 낮추고 물러서는 것에서 나온다 자신을 믿어라 자신의 능력을 신뢰하라 겸손하지만 합리적인 자신감 없이는 성공할 수도 행복할 수도 없다 인간의 가장 행복한 시간은 일에 몰두하고 있을 때이다 인간의 고독감은 삶의 공포일 뿐이다 복이란 어떤 행운이 굴러 들어오는 것이 아니라 재앙 없는 생활이 이어지는 상태를 일컫는 말이다 희망이란 꿈이 이루어질 것이라는 것을 믿게 해주는 영혼의 갈망이다 모든 행복과 불행은 오로지 우리가 애정을 느끼는 사물의 진로부터 비롯된다 안정감을 잃어가면서 성공을 쫓기보다는 조용하고 겸손한 삶을 사는 것이 더 큰 행복이다 성질이 조급한 사람은 불길과 같아서 무엇이고 만나기만 하면 태워버리고 인정이 없는 사람은 얼음처럼 쌀쌀해서 만나는 것마다 얼려 죽인다 기질이 옹색한 사람은 흐르지 않는 물, 썩은 나무토막과 같아서 생기가 없는지라 이들은 공업을 세우고 복을 오래도록 누리기 어려운 사람들이다 운명을 바꾸려면 성격을 바꿔야 한다 사회생활이 어려운 까닭은 늘 좋은 사람만 만날 수 없기 때문이다 성격이 불같거나 차가운 사람도 있고 옹졸하거나 고집만 부리는 사람도 있다 그런 사람을 피할 수 없다면 호두처럼 딱딱한 껍질을 두른 채 스스로를 지켜야 한다 결국에는 안 봐도 되는 때가 온다 다만 그때까지는 그들을 반면교사로 삼아 자신은 절대로 저런 사람이 되지 않겠다는 의지를 다지면서 여유와 온정의 마음을 잃지 말자 언젠가 반드시 복이 올 것이다 까닭 없이 천금을 얻으면 큰 복이 있는 것이 아니라 반드시 큰 화가 있으리라 자신이 원하는 대로 세상이 돌아가지 않는다고 헛되이 한탄하지 마라 신은 세상에 초연함이라는 속성을 부여하였고 그 때문에 세상은 누구에게나 공평하게 잔인하다 잔인한 세상 속에서 지혜로운 사람이 남들과 다른 이유는 때를 기다릴 줄 안다는 점이다 자신을 괴롭히는 상대가 있다면 기다려라 분명히 아주 짧은 순간뿐일지라도 일침을 가할 기회가 찾아온다 냉정하고 치밀하게 준비를 하고 그 순간이 왔을 때 정확히 복수에 화살을 써라 고통은 돌려줌으로써 상쇄되고 마음이 치유될 것이다 반드시 이루고 싶은 일이 있다 해도 느긋한 마음을 가져라 술이 맛있어지기 위해서는 오랫동안 술통에 갇혀 있어야만 한다 오래전부터 전해 내려오는 격언은 이렇게 말한다 나는 시간 그리고 또 다른 나와 겨루고 있다 결코 성급해지지 마라 행운은 기다리는 자에게 승리를 부여한다 마음의 병과 불행은 우리가 결코 가질 수 없는 것에 대한 지나친 애착에서 생긴다 천지의 기운은 따뜻하면 도단하고 차가우면 죽는다 그러므로 사람 역시 성품이나 기질이 쌀쌀하면 받는 복도 박한지라 오직 화기가 있고 마음이 따뜻한 사람이라야 그 복도 또한 두텁고 그 은택 역시 오래가느니라 행복은 미덕의 보상이 아닌 미덕 그 자체다 사람을 사귐에 있어서 경솔하지 않으면 하늘에서 복이 내린다고 했다 힘들고 괴로울 때 최상의 위안은 자기보다 더욱 고통받는 존재를 바라보는 일이다 고통이 남기고 간 뒤를 보라 고난이 지나면 반드시 기쁨이 스며든다 외로움이란 혼자 있는 고통을 표현하기 위한 말이고 고독이란 혼자 있는 즐거움을 표현하기 위한 말이다 괴로움과 즐거움을 함께 맛보면서 연마하여 연마 끝에 복을 이룬 사람은 그 복이 비로소 오래가게 된다 거친 음식을 먹고 물을 마시고 팔베개를 하고 살아도 즐거움은 그 속에 있는 것이다 의롭지 않은 돈 많고 높은 벼슬 같은 것은 뜬 구름 같이 내게는 아무 상관없는 일이다 사랑이란 자신과 다른 방식으로 느끼며 다르게 살아가는 사람을 이해하고 기뻐하는 것이다 자신과 닮은 사람을 사랑하는 것이 아니라 자신과는 대립하여 살고 있는 사람에게 기쁨의 다리를 건네는 것이 사랑이다 차이를 부정하는 것이 아니라 그 차이를 사랑하는 것이다 때로는 상상에 의한 즐거움이 현실의 슬픔보다 더 가치가 있을 때가 있다 깊이 생각하고 깨달은 이는 명상에 잠기며 이 세상의 욕망으로부터 해방되어 평화의 기쁨을 누린다 하늘의 신들도 그를 부러워한다 누구 한 사람 아는 이 없는 곳에서 사는 것은 즐거운 일이기도 하다 행복이란 마음대로 구하지 못하나니 스스로 즐거운 정신을 길러 곡을 부르는 바탕을 삼을 따릅니다 재앙이란 마음대로 피하지 못하나니 맘을 해하는 마음을 없이 함으로써 재앙을 멀리하는 방도로 삼을 따릅니다 내 눈이 너에게 말하는 것을 믿지 말아라 그것이 보여주는 것에는 한계가 있다 사랑이야말로 최초의 고독이며 기쁨이고 자기 자신의 생에 대해 자신에게 행한 최초의 내면적인 일이다 괴로움과 괴로움의 원인과 괴로움의 초월과 괴로움의 정지로 인도하는 여덟 가지 바른 길이 있느니라 스스로 삼존으로 귀해하면 더 없는 즐거움과 무상의 피난처를 오직 여기에서 얻을 수 있을 것이니 온갖 고통으로부터 벗어나게 되리라 선한 일을 하는데 전념하라 끊임없이 계속하다 보면 마음이 기쁨으로 채워지리라 악한 자도 그 악의 열매를 맺기 전에는 행복을 맛본다 선한 자도 선의 열매가 맺기 전에는 쓰라린 괴로움을 맛본다 콩을 심으면 콩이 나고 팥을 심으면 팥이 나듯이 좋은 일을 하면 좋은 결과가 따르고 나쁜 일을 하면 나쁜 결과가 따른다 새찬 비 바람에는 새들도 근심하고 개인 날씨와 맑은 바람에는 초목도 푸르르다 천지에는 하루도 변화가 없어서는 안 되고 사람의 마음에는 늘 즐거움이 함께 해야 한다 사랑하는 것이 인생이다 기쁨이 있는 곳에 사람과 사람 사이의 결합이 이루어진다 사람과 사람 사이의 결합이 있는 곳에 또한 기쁨이 있다 뜻을 굽혀서 남으로부터 기쁨을 얻기보다 내 몸의 행실을 곧게 하여 사람의 미움을 받음이 더 낫다 좋은 일 한 것도 없이 남의 칭찬을 받기보다 나쁜 일을 하지 않고서 남의 헐뜯음을 당하는 것이 더욱 낫다 정성을 다하고 마음을 다하는 사람은 결코 말싸움을 하지 않으며 말싸움을 좋아하는 사람은 결코 정성을 다하고 마음을 다하지 않는다 진실된 말은 즐거움을 주지 못하며 즐거움을 주는 말은 결코 진실되지 못하다 사람을 대할 때에는 너그럽게 하는 것이 복이 되니 남을 이롭게 하는 것이 실로 자신을 이롭게 하는 바탕이다 바로 이것이 세상을 살아가는 가장 편하고 즐거운 방법 중에 하나다 멀리 있는 친구가 생각지도 않게 찾아왔다 이 또한 즐거움이 아니겠는가 이보다 더한 즐거움이 있을 수 있겠는가 고독한 자만이 우정의 완전한 기쁨을 안다 다른 사람들에게는 가족이 있으나 고독한 자와 유랑자에게는 친구가 전부이다 나를 믿어라 이 인생에서 최대의 선거와 기쁨을 수확하는 비결은 위험한 삶을 사는 데 있다 사람들은 명성과 높은 지위만을 즐거움인 줄 알지만 이름 없고 지위 없는 즐거움이 더 큰 즐거움인 줄 모른다 사람들은 군주리고 추운 것만이 근심인 줄 알지만 굶주리지 않고 춥지 않은 근심이 더 큰 근심인 줄은 모른다 다시 반복해서 시청하시겠습니다 플라토는 행복하기 위한 조건 다섯 가지를 말했다 부자가 되는 것은 행복의 목적이 아니라 수단이다 돈은 많으면 많을수록 좋다는 것은 거짓말이다 돈은 적당히 있으면 충분하다 돈이 너무 많으면 오히려 고통과 곤란을 초래한다 둘째, 모든 사람이 칭찬하기에는 조금 부족한 외모 외모는 인간의 표지판일 뿐이다 그 안에 있는 내용물을 보아야 한다 외모가 아름다운 것보다 마음이 아름다운 것이 더 중요하다 외모를 바꾸려고 애쓰지 말고 성격을 바꾸려고 애쓰라 외모는 타인에게 보여주는 것이고 성격은 자신에게 보여주는 것이다 외모가 아름다운 것은 시간에 의해 바뀌고 상황에 의해 변한다 하지만 마음이 아름다운 것은 영원히 변하지 않고 어떤 환경에서도 빛난다 외모를 바꾸려고 하지 말고 마음을 바꾸려고 하라 외모는 남의 시선에 좌우되지만 마음은 자신의 행복에 영향을 준다 셋째, 자신이 생각하는 것의 절반밖에 인정받지 못하는 명예 명예란 자신의 가치를 인정받는 것이 아니라 자신의 가치를 증명하는 것이다 명예란 타인에게서 받아오는 것이 아니라 자신에게서 나가는 것이다 명예란 자신의 행위가 자신의 말과 일치할 때 얻어지는 것이다 명예란 자신의 가치를 남에게 맡기는 것이 아니라 자신에게 책임지는 것이다 넷째, 힘을 겨루었을 때 한 사람에게는 이기고 두 사람에게는 칠 정도의 체력 체력은 인간의 가장 큰 재산이다 체력은 모든 것을 얻게 해주고 체력 없이는 아무것도 얻을 수 없다 체력은 인생의 기초이다 그 기초 위에 지성과 정신이 세워진다 체력을 잃으면 인생의 아름다움도 잃게 된다 체력은 인생의 원동력이다 그 원동력에서 열정과 도전이 나온다 다섯째, 연설했을 때 듣는 사람의 절반 정도만 박수를 치는 말솜씨 연설은 말하는 방식보다는 말하는 내용이 더 중요하며 내용은 생각과 지식에 기반해야 한다 연설은 말하는 속도보다는 생각하는 깊이에 의해 결정된다 말을 잘하는 것은 지식의 증거가 아니다 말을 잘하는 것은 말만 잘하는 것일 뿐이다 어질지 못한 사람은 곤궁함에 오래 처할 수 없고 즐거움에 오래 처할 수도 없다 어진 사람은 어짐을 편하게 여기고 지혜로운 사람은 어짐을 이롭게 여긴다 노동 뒤의 휴식이야말로 가장 편안하고 순수한 기쁨이다 무엇이든지 풍부하다고 반드시 좋은 것은 아니다 더 바랄 것 없이 풍족하다고 해서 그만큼 기쁨이 큰 것은 아니다 모자라는 듯한 여백 그 여백이 오히려 기쁨의 셈이다 돼지가 되어 즐거워하기보다는 사람이 되어 슬퍼하리라 독서는 내가 인생 항로에서 발견한 최상의 재산이며 나는 이런 즐거움을 누리지 못하는 사람들을 안타깝게 생각한다 폭풍을 진정시키려 하지 말고 나 자신을 진정시키면 폭풍은 지나가게 되어 있다 행복할 때 이 기쁨은 영원하지 않고 고통스러움을 겪을 때의 고통도 지속되지 않는다는 것을 잊지 말라 의무를 다하는 것과 그것을 함으로써 얻는 기쁨은 서로 별개이다 비록 우리 자신의 의무를 기쁨과 한데 섞으려 한다 하더라도 의무는 의무 나름의 법칙이 있기 때문에 각기 분리될 것이다 비록 가난하다고 해서 걱정할 것도 비관할 것도 없다 목적을 가지고 살고 믿음을 가지고 살고 수양에 힘쓰고 하면 저절로 적극적인 인생의 즐거움이 있는 것이다 다른 사람과 비교하면서 자신을 괴롭히면 인생의 즐거움을 모르게 된다 다른 사람과 나를 비교하지 마라 사랑의 즐거움은 바로 우리 자신이 존재에 대한 정당함을 느낄 때이다 벗을 사귐에 있어서는 서로를 알아주는 것보다 더 값진 것은 없고 서로를 감동시키는 것보다 더 즐거운 것은 없다 마음속에 선함을 지니고 행동하면 복과 즐거움이 저절로 따라온다 마치 그림자가 물체를 따르듯이 자만은 스스로를 정당화함으로써 얻어지는 기쁨이다 복은 마음대로 받을 수 없는 것이니 즐거운 마음을 길러 행복을 불러들이는 근본으로 삼아야 하고 재앙은 마음대로 피하지 못하는 법이니 남을 해치려는 마음을 버려 재앙을 멀리하는 방법으로 삼아야 한다 애정에는 한 가지 법칙밖에 없다 그것은 사랑하는 사람을 행복하게 만드는 것이다 친구에게 속지 않으려고 애쓰는 것보다도 차라리 친구에게 속는 사람이 행복하다 친구를 믿는다는 것은 설사 친구한테 속더라도 어디까지나 나 자신만은 성실했다는 척도가 된다 사람이 좋아하는 기륭화복 그것은 피할 수 없는 것이라는 것을 나는 50살에 깨달았다 따라서 나는 이 세상을 구제할 사명을 하늘에서 받은 것을 깨닫게 되었다 행복을 찾는 일이 우리 삶을 지배한다면 여행은 그 어떤 활동보다 그 일을 풍부하게 드러내준다 일이 적은 것보다 큰 복이 없고 마음 쓸 일이 많은 것보다 큰 재앙은 없다 일에 시달려 본 사람이 적은 일에 한가함을 알고 마음이 여유로운 사람만이 마음 바쁜 것 원하지 않나니 힘은 희망을 가지는 사람들에게 있고 용기는 속에 있는 의지에서 일어나는 것이다 사람은 원래 깨끗한 것이지만 모두 인연에 따라 죄와 복을 부르는 것이다 저 종이는 향을 가까이 하여 향기가 나고 저 새끼줄은 생선을 깨어 비린내가 나는 것과 같은 것이다 사람은 조금씩 물들어 그것을 익히지만은 스스로 그렇게 되는 줄을 모를 뿐이다 승리는 습관이다 불행이도 패배도 마찬가지다 행복하게 여행하려면 가볍게 여행해야 한다 희망차게 여행하는 것이 목적지에 도착하는 것보다 좋다 많은 사람들은 진정한 행복을 가져오는 것에 대해 잘못 생각하고 있다 진정한 행복은 자기 만족에서 얻어지는 것이 아니라 가치 있는 삶의 목적을 위해 충실하게 행동함으로써 얻어지는 것이다 자기 자신이 해낸 것을 즐기는 그리고 자기 자신이 하고 있는 것을 즐기는 사람은 행복한 사람이다 부자인 것이 행복이 아니라 부자가 되는 것이 행복이다 돌아가보라 당신이 더 어렸을 때 당신을 행복하게 만들었던 것을 찾아보라 우리 모두는 다 큰 아이들이다 그러므로 우리는 돌아가서 자신이 사랑했던 것과 진실이라고 믿었던 것을 찾아봐야 한다 안타깝게도 능력보다 기회가 훨씬 더 많은 것 같다 행운은 기회가 준비된 사람을 만났을 때 종종 일어난다는 사실을 기억해야 한다 마음의 괴로움은 육체의 고통보다 더 견디기 힘들다 마음의 목마름은 물을 마셨다고 해서 해갈되지 않는다 마음의 평온함을 얻은 사람은 자기 자신에게나 타인에게도 따뜻하고 평화롭다 마음이 선량하면 모든 것이 좋아진다 마음을 열고 향상시키기 위해서는 명상이 필요하다 복은 청렴하고 검소한 것에서 나오고 덕은 자신을 낮추고 물러서는 것에서 나온다 자신을 믿어라 자신의 능력을 신뢰하라 겸손하지만 합리적인 자신감 없이는 성공할 수도 행복할 수도 없다 인간의 가장 행복한 시간은 일에 몰두하고 있을 때이다 인간의 고독감은 삶의 공포일 뿐이다 복이란 어떤 행운이 굴러 들어오는 것이 아니라 재앙 없는 생활이 이어지는 상태를 일컫는 말이다 희망이란 꿈이 이루어질 것이라는 것을 믿게 해주는 영혼의 갈망이다 모든 행복과 불행은 오로지 우리가 애정을 느끼는 사물의 진로부터 비롯된다 안정감을 잃어가면서 성공을 쫓기보다는 조용하고 겸손한 삶을 사는 것이 더 큰 행복이다 성질이 조급한 사람은 불길과 같아서 무엇이고 만나기만 하면 태워버리고 인정이 없는 사람은 얼음처럼 쌀쌀해서 만나는 것마다 얼려 죽인다 기질이 옹색한 사람은 흐르지 않는 물 썩은 나무토막과 같아서 생기가 없는지라 이들은 공업을 세우고 복을 오래도록 누리기 어려운 사람들이다 운명을 바꾸려면 성격을 바꿔야 한다 사회생활이 어려운 까닭은 늘 좋은 사람만 만날 수 없기 때문이다 성격이 불같거나 차가운 사람도 있고 옹졸하거나 고집만 부리는 사람도 있다 그런 사람을 피할 수 없다면 호두처럼 딱딱한 껍질을 두른 채 스스로를 지켜야 한다 결국에는 안 봐도 되는 때가 온다 다만 그때까지는 그들을 반면 교사로 삼아 자신은 절대로 저런 사람이 되지 않겠다는 의지를 다지면서 여유와 온정의 마음을 잃지 말자 언젠가 반드시 복이 올 것이다 까닭 없이 천금을 얻으면 큰 복이 있는 것이 아니라 반드시 큰 화가 있으리라 자신이 원하는 대로 세상이 돌아가지 않는다고 헛되이 한탄하지 마라 신은 세상에 초연함이라는 속성을 부여하였고 그 때문에 세상은 누구에게나 공평하게 잔인하다 잔인한 세상 속에서 지혜로운 사람이 남들과 다른 이유는 때를 기다릴 줄 안다는 점이다 자신을 괴롭히는 상대가 있다면 기다려라 분명히 아주 짧은 순간뿐일지라도 일침을 가할 기회가 찾아온다 냉정하고 치밀하게 준비를 하고 그 순간이 왔을 때 정확히 복수의 화살을 써라 고통은 돌려줌으로써 상쇄되고 마음이 치유될 것이다 반드시 이루고 싶은 일이 있다 해도 느긋한 마음을 가져라 술이 맛있어지기 위해서는 오랫동안 술통에 갇혀 있어야만 한다 오래전부터 전해 내려오는 격언은 이렇게 말한다 나는 시간 그리고 또 다른 나와 겨루고 있다 결코 성급해지지 마라 행운은 기다리는 자에게 승리를 부여한다 마음의 병과 불행은 우리가 결코 가질 수 없는 것에 대한 지나친 애착에서 생긴다 천지의 기운은 따뜻하면 도단하고 차가우면 죽는다 그러므로 사람 역시 성품이나 기질이 쌀쌀하면 받는 복도 박한지라 오직 화기가 있고 마음이 따뜻한 사람이라야 그 복도 또한 두텁고 그 은택 역시 오래가느니라 행복은 미덕의 보상이 아닌 미덕 그 자체다 사람을 사귐에 있어서 경솔하지 않으면 하늘에서 복이 내린다고 했다 힘들고 괴로울 때 최상의 위안은 자기보다 더욱 고통받는 존재를 바라보는 일이다 고통이 남기고 간 뒤를 보라 고난이 지나면 반드시 기쁨이 스며든다 외로움이란 혼자 있는 고통을 표현하기 위한 말이고 고독이란 혼자 있는 즐거움을 표현하기 위한 말이다 괴로움과 즐거움을 함께 맛보면서 연마하여 연마 끝에 복을 이룬 사람은 그 복이 비로소 오래가게 된다 거친 음식을 먹고 물을 마시고 팔베개를 하고 살아도 즐거움은 그 속에 있는 것이다 의롭지 않은 돈 많고 높은 벼슬 같은 것은 뜬 구름같이 내게는 아무 상관없는 일이다 사랑이란 자신과 다른 방식으로 느끼며 다르게 살아가는 사람을 이해하고 기뻐하는 것이다 자신과 닮은 사람을 사랑하는 것이 아니라 자신과는 대립하여 살고 있는 사람에게 기쁨의 다리를 건네는 것이 사랑이다 차이를 부정하는 것이 아니라 그 차이를 사랑하는 것이다 때로는 상상에 의한 즐거움이 현실의 슬픔보다 더 가치가 있을 때가 있다 깊이 생각하고 깨달은 이는 명상에 잠기며 이 세상의 욕망으로부터 해방되어 평화의 기쁨을 누린다 하늘의 신들도 그를 부러워한다 누구 한 사람 아는 이 없는 곳에서 사는 것은 즐거운 일이기도 하다 행복이란 마음대로 구하지 못하나니 스스로 즐거운 정신을 길러 복을 부르는 바탕을 삼을 따릅니다 재앙이란 마음대로 피하지 못하나니 남을 해하는 마음을 없이 함으로써 재앙을 멀리하는 방도로 삼을 따릅니다 내 눈이 너에게 말하는 것을 믿지 말아라 그것이 보여주는 것에는 한계가 있다 사랑이야말로 최초의 고독이며 기쁨이고 자기 자신의 생에 대해 자신에게 행한 최초의 내면적인 일이다 괴로움과 괴로움의 원인과 괴로움의 초월과 괴로움의 정지로 인도하는 여덟까지 바른 길이 있느니라 스스로 삼존으로 귀해하면 더 없는 즐거움과 무상의 피난처를 오직 여기에서 얻을 수 있을 것이니 온갖 고통으로부터 벗어나게 되리라 선한 일을 하는데 전념하라 끊임없이 계속하다 보면 마음이 기쁨으로 채워지리라 악한 자도 그 악의 열매를 맺기 전에는 행복을 맛본다 선한 자도 선의 열매가 맺기 전에는 쓰라린 괴로움을 맛본다 콩을 심으면 콩이 나고 팥을 심으면 팥이 나듯이 좋은 일을 하면 좋은 결과가 따르고 나쁜 일을 하면 나쁜 결과가 따른다 새 찬 비 바람에는 새들도 근심하고 개인 날씨와 맑은 바람에는 초목도 푸르르다 천지에는 하루도 변화가 없어서는 안 되고 사람의 마음에는 늘 즐거움이 함께 해야 한다 사랑하는 것이 인생이다 기쁨이 있는 곳에 사람과 사람 사이의 결합이 이루어진다 사람과 사람 사이의 결합이 있는 곳에 또한 기쁨이 있다 뜻을 굽혀서 남으로부터 기쁨을 얻기보다 내 몸의 행실을 곧게 하여 사람의 미움을 받음이 더 낫다 좋은 일 한 것도 없이 남의 칭찬을 받기보다 나쁜 일을 하지 않고서 남의 헐뜯음을 당하는 것이 더욱 낫다 정성을 다하고 마음을 다하는 사람은 결코 말싸움을 하지 않으며 말싸움을 좋아하는 사람은 결코 정성을 다하고 마음을 다하지 않는다 진실된 말은 즐거움을 주지 못하며 즐거움을 주는 말은 결코 진실되지 못하다 사람을 대할 때에는 너그럽게 하는 것이 복이 되니 남을 이롭게 하는 것이 실로 자신을 이롭게 하는 바탕이다 바로 이것이 세상을 살아가는 가장 편하고 즐거운 방법 중에 하나다 멀리 있는 친구가 생각지도 않게 찾아왔다 이 또한 즐거움이 아니겠는가 이보다 더한 즐거움이 있을 수 있겠는가 고독한 자만이 우정의 완전한 기쁨을 안다 다른 사람들에게는 가족이 있으나 고독한 자와 유랑자에게는 친구가 전부이다 나를 믿어라 이 인생에서 최대의 선거와 기쁨을 수확하는 비결은 위험한 삶을 사는 데 있다 사람들은 명성과 높은 지위만을 즐거움인 줄 알지만 이름 없고 지위 없는 즐거움이 더 큰 즐거움인 줄 모른다 사람들은 굶주리고 추운 것만이 근심인 줄 알지만 굶주리지 않고 춥지 않은 근심이 더 큰 근심인 줄은 모른다 시청해 주셔서 감사합니다 시청해주셔서 감사합니다